Hello everyone, আসসালামু আলাইকুম। Welcome back to my channel Eva Latif. আজকে আমি আপনারার লগে শেয়ার করমু সিলেটি শুটকি শিরা বা সিলেটি হুটকি শিরা, যে যেটা কইতা পারইন। খুবই ইজি ওয়েতে আমি আপনারার লগে ট্রাই করমু ইটা রেসিপিটা দেওয়ার। I hope আপনারার কাছে ভালা লাগবো। সো রেসিপিটা বানাইতে যা যা লাগবো, আমি ইখানো কিছু কদুর পাতা ফুল লইছি, আমার গার্ডেনো ফ্রেশ, আর দেখতা পাররা একটা বেগুন নিছি, আর লাগবো মাছ, any kind of মাছ, আপনারা শ্রিম্প দিয়া করতা পারবা। আর আমি কয় পিস আলু কাটিয়া নিছি, একটা আলু কাটিয়া নিছি, বড় একটা আলু। আর লাগবো আমার শীতল শুটকি, ইখানো আমি পাঁচটা শীতল শুটকি নিছি। আর লাগবো বেগুন। তো আমি মাছগুলারে একটু ভাজা ভাজা করি নিলাম। তো দেখতা পাররা আমি একটা কড়াইর মধ্যে আলু, বেগুন এন্ড ও শাকগুলা কাটিয়া দিলাইছি। এখন আমি 1 চামচ রসুন দিছি আর প্রায় 3 চামচর লাখান আমি ব্লেন্ড করা পিয়াজ দিমু। এখন আমি 1 চামচ লবণ অ্যাড করছি। ইখানো এখন আমি প্রায় 1 চামচর লাখান মরিচ অ্যাড করছি, হাফ চা চামচর লাখান কারি পাউডার অ্যাড করছি, হাফ চা চামচ হলুদ অ্যাড করছি। ইটা স্পাইস আপনারা আপনার স্বাদ মতো অ্যাড করবা। আর থুড়া আমি ধনিয়ার গুঁড়া অ্যাড করছি। আর আমার এখন তো শুটকি অ্যাড করি দিছি। আর একটা হাফ আর কি নাগা মরিচ আমি অ্যাড করছি, কারণ অত বেশি ঝাল আমার মানে খাইতে পারতাম না, একটু বেশি ঝাল আমার গার্ডেনর। তো এখন আমি ঢাকনা দি গুড়িয়া প্রায় 5 মিনিটর লাখান একটু ঝাল দিমু। তো দেখতা পাররা কি ঝাল দেওয়ার পরে একটু কি ফাফ ফাফ অইয়া আইছে, তখন একটু আমি লাড়িয়া দিমু, ভালা করি লাড়িয়া দেন পানি অ্যাড করি লিমু। ইটা খুবই ইজি ওয়েতে করা যায়, আর সিলেটি অকলর লাগি তো ইটা খুবই ফেমাস একটা আর কি রেসিপি, আমার যে ভালা লাগে। আসলে বেশি মানুষ একলগে খাইতে মজা লাগে, একলা একলা খাইতে অত বেশি ভালা লাগে না। তো বহুত দিনে করিয়ার এই শুটকি শিরা, হুট করি খাইতে ইচ্ছা অইলো। আর গার্ডেনর তো ফ্রেশ কদু পাতা আছে, আপনারা যে কুনু পাতা দিয়া, পুঁই শাক দিয়া, স্প্যানিশ পাতা দিয়া, আলু পাতা দিয়া, any kind of পাতা দিয়া আপনারা করতা পারবা, শাক দিয়া করতা পারবা। তো দেখতা পাররা আমার শুটকি শিরা অলমোস্ট অওয়ার পথে। তো আমি মাছও অ্যাড করি লিছি, এই সময় ক্যামেরা অফ আছে, তার লাগি শেয়ার করতে পারছি না, ওই তো মাছ। তো এখন আমি ঝাল দিমু যত সময় পর্যন্ত না সব ভেজিটেবলগুলা আর কি সিদ্ধ অইছে আর একটু কি থুড়া বুনা বুনা লাখান অইছে। যে সময় বুনা বুনা লাখান অইযিবো, ওই সময় আমার আর কি রান্না করা শেষ। আশা করি আপনারা সবে ইটা বাসাত ট্রাই করবা। বাসাত ট্রাই করলে অবশ্যই আমার কমেন্ট বক্সো কমেন্ট করি জানাইবা, একটা লাইক দিবা আর আমার চ্যানেলটা সাবস্ক্রাইব করবা। তো আজকে অখানো শেষ। আল্লাহ হাফিজ, বাই, আসসালামু আলাইকুম।